ޤައުމީ ދުވަހަށް ގާތްގަނޑަކަށް 10 ވަރަކަށް ދުވަހަށް ވެފަ ވާއިރުގަ އުތީމުގަ މިކަމުގެ އެންމެ ފަހުގެ ތައްޔާރީތައް ދަނީ ކުރިއަށް ގެންދަމުން. އަޅުގަނޑު ފަހަތުން މި ފެންނަނީ ޤައުމީ ދުވަހަށް ތައްޔާރުވުމުގެ ގޮތުން ރަށުގެ އަންހެންވެރިން ނިކުމެ ރަށް ސާފުކުރުމަށް ކުރަމުންދާ މަސައްކަތް. ވަރަށް ކުރިންސުރެ ފަށައިގެން މި މަސައްކަތަށް ތައްޔާރުވަމުން ދާއިރުގަ އަންހެނުން މައިގަނޑު ގޮތެއްގަ މި ކުރާ މަސައްކަތަކީ ރަށުގެ އެކި ސަރަހައްދުތައް ސާފުކުރުން. އެގޮތުން ހަމަ ވިނަ ނޮޅުމާ އަދި ހަމަ މަގުތައް ސާފުކުރުމާ، މީގެ އިތުރަށް ވެސް ގޮނޑުދޮށް ސަރަހައްދު ސާފުކުރުމާ، މިގޮތަށް ސާފުކުރުމުގެ މައިގަނޑު މަސައްކަތްތައް މި ކުރިއަށް ގެންދަނީ ރަށުގެ އަންހެންވެރިން ނިކުމެ. މި މަސައްކަތަށް ބަލާލާއިރު ހަމަ ފާހަގަކޮށްލެވޭ ވަރަށް ފޯރިއާ އެކީގަ މި މަސައްކަތް ކުރަމުން ދާކަން، ރަށު ލޯތްބާ ވަރަށް ޤައުމީ ލޯބީގަ މި މަސައްކަތް ކުރިއަށް ދާކަން. އުތީމަކީ ހަމަ މި ވަރަށް ގައުމީ ވަންތަކަން އޮންނަ ރަށެއް. ހަމަ މި ގައުމީގެ ކޮންމެ ހަރަކާތަކަށް، ކޮންމެ ކަމަކަށް ހަމަ ކައުންސިލުން ގޮވާލިޔަސް ހަމަ ރައްޔިތުން ތިބޭނެ ހަމަ އަބަދުވެސް އެކަމަށް ތައްޔާރަށް. މި ގައުމީގަ ހަމަ ކުރަންޖެހުނު ކޮންމެ މަސައްކަތެއް ކުރަން ހަމަ އަބަދުވެސް މި ރައްޔިތުންނަކީ ވަރަށް އެއްބައިވަންތަކޮށް ގައުމީ މަސައްކަތުގަ ހަމަ މަސައްކަތް ކުރަމުންދާ ރައްޔިތުންތަކެއް ދިރިއުޅޭ ރަށެއް އުތީމަ. މިފަހަރު އުތީމުގަ މި ބޮޑު ގައުމީ ފާހަގަކުރާތީ ވަރަށް އުފަލާއެކު އަޅުގަނޑުމެން އުތީމު ތަރައްގީއަށް މަސައްކަތް ކުރަން މި ނުކުންނަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މިވަރުގެ ކަމެއް އުތީމަށް ކޮށްދޭތީ ވަރަށް ވަރަށް އުފާވޭ. އެހެންވީމަ ކޮންމެ ކޮންމެ ދުވަހަކު ނުކުމެގެން މި މަސައްކަތަށް ގުރުބާންވެގެން އަޅުގަނޑުމެން މި އުޅެނީ. ރަށަށް އަސްލު މިހާ ބޮޑު ކަމެއް ލިބުނީމަ ވަރަށް އުފަލުން އެންމެންވެސް މި ތިބެނީ. އަދިވެސް ބޭނުން މިކަހަލަ ބައިވަރު ފުރުސަތުތައް މި ރަށަށް ލިބެން. ދެން ތަރައްގީވެސް އަސްލު ބޭނުންވާތީ އެއްކޮށް ބައިވަރު ކަންތައްތައް ކުރެވޭތީ ވަރަށް އުފާވޭ. ދެން ރަށުތެރެ ދޯ ހަޑިވެފަވާ ތަންތަން ދެން ރީތިކުރަން، އިތުރަށް ރީތިކުރަން. އުތީމަކީ ދެން އަބަދުވެސް ވަރަށް ސާފުތާހިރުކޮށް އޮންނަ ތަނެއް ދޯ ރަށެއް. އެކަމް އިތުރަށް އަދި މިކަހަލަ ދުވަހަކާ ގުޅޭގޮތުން މިކަހަލަ މުނާސަބަތެއް މި ރަށުގަ ފާހަގަކުރާތީ އަދި އިތުރަށް ރީތިކުރަން ބޭނުންވާތީ ދެން މި އުޅެނީ. މިރަށުގެ އަންހެނުންނަކީ ވަރަށް ހީވާގި ކެރޭ މުރާލި ރައްޔިތުން ތިބޭ ރަށެއް. ވަކި އަންހެނުންނެއް ނޫން، ފިރިހެނުންނަކީ ވެސް. ދެން އައިސް ހަމަ ރަށުގެ ހުރިހާ މުއައްސަސާތަކާ ރަށުގެ ރައްޔިތުންނާ ގުޅިގެން މި މަސައްކަތް މި ކުރަނީ. ދެން ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ހަމަ އަޅުގަނޑުމެން ހުރިހާ މީހުންގެ ނަމުގަ ވަރަށް ޝުކުރު އަދާކުރަން. މިފަދަ ކަމެއް އުތީމަށް ލިބުނީތީ ވަރަށް އުފާވޭ. އަދި ހަމަ މި މަސައްކަތް ފޯރިގަދަ ކުރުމުގެ ގޮތުން މިފަދަ ކޮންމެ ވަގުތެއްގަ ސައި ގެނައުން ވެސް އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް އެބަ ފާހަގަކޮށްލެވޭ. ހަވީރުގެ މަސައްކަތްތައް ކުރިއަށް ދާއިރު ވެސް އަދި ހަމަ ރަށުގެ ފިރިހެންވެރިން އެކި ސަރަހައްދުތަކަށް މަސައްކަތް ކުރަމުން ދާއިރުގަ ވެސް ސަޔާ ޖޫހާ ގެނެސް މި ފޯރި އިތުރަށް ދެމެހެއްޓުމަށްޓަކާ ވަރަށް ބޮޑަށް އެބަ މަސައްކަތް ކުރަމުންދޭ. އަނެއް ހިތްވަރު ދިނުމުގެ ގޮތުން ހަމަ ރަށުގެ ހަމަ އެކި މި އަމިއްލަ ފަރުދުން ވެސް އަދި މި މުއައްސަސާތަކުން ވެސް ދަނީ ހަމަ މި މަސައްކަތުގަ ބައިވެރިވާ މީހުންނަށް ހިތްވަރު ދިނުމުގެ ގޮތުން ހަމަ މި ސަޔާ ކެއުންތަކާ މިފަދަ ބައިވަރު ހަމަ މި މީހުން މޯޓިވޭޓް ކުރުމަށް ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރަން. ކޮންމެ ދުވަހަކު ވެސް ހަމަ މެދުކެނޑުމެއް ނެތި ތިން އިރު ކަހަލަ ގޮތަކަށް ކެއުމާ ބުއިމާ ހުރިހާ ކަމެއް ވެސް ހަމަ މިރަށުގަ ހަމަ އެންމެން އެންމެންނަށް ވަކި މީހެއް ނުބަލަ ކުޑައެއް ބޮޑެއް ނުބަލަ އެކަމުގަ ވެސް ހުރިހާ ޝާމިލްވެގެން އެދަނީ. މިއަހަރު ސަރުކާރުން މިވަނީ އުތީމުގަ ކުލަގަދަކޮށް މި ދުވަސް ފާހަގަކުރުމަށް ނިންމާފަ. ހަމައެކަނި އުތީމުގެ މި ރަށް ސާފުކުރުމުގެ މަސައްކަތްތައް އެކަންޏެއް ނޫން، ތަރައްގީގެ ގޮތުން ވެސް ވަރަށް ގިނަ މުހިއްމު މަސައްކަތްތަކެއް މިރަށުގަ މިވަގުތު ވެސް އެބަ ކުރިއަށް ގެންދޭ. ހާއްސަ ގޮތެއްގަ ރަށުގެ ފިރިހެންވެރިން މި ހަރަކާތްތެރިވަނީ މިގޮތަށް މި ކުރިއަށް ގެންދާ އުމްރާނީ މަސައްކަތްތަކުގަ. އަދި ހަމަ މި ކަމުގަ ހުރިހާ ރައްޔިތުން އެބަ ޝާމިލްވޭ. ކުދި ބޮޑު ޒުވާނުން ވެސް މަސައްކަތުގަ ހަމަ ހަރަކާތްތެރިވަމުން ދާކަން ފާހަގަކޮށްލެވޭ. އަލިފު އުތީމުން އައިމިނަތު ޝާޒިޔާ، ޕީސީއެމް ނިއުސް.